와, 우리 집 바닥이 이렇게 더러웠다고? 근데 이거 한 번에 싹 쉽게 해결해주는 청소기가 있더라고요. 이 청소기만 있으면 강력한 흡입력에 물걸레질까지 한 번에 가능한데요. 12,000파스칼의 강력한 흡입력과 분당 500회로 빠르게 회전하는 브러쉬가 있어서 쌀, 김치 국물, 사료까지 한 번에 해결해주니까 너무 편한 거 있죠? 이렇게 물만 채워주면 깨끗한 물로 닦고 더러운 물은 자동으로 배출돼요. 그리고 더 대박인 게 버튼 한 번이면 자동 세척까지. 바닥도 청소기도 깨끗하게 손 안 대고 관리 끝! 무선의 셀프 스탠딩이라 어디서든 보관 가능해요. 더 이상 힘들게 청소하지 마시고 이 청소기 지금 바로 확인해 보세요.